మీనా బాలుతో ఇలా అంటూ ఉంటుంది. అప్పుడు మన పెళ్లి జరిగినప్పుడు తల వంచి తాళి కట్టించుకున్నాను. కానీ నాకు ఇష్టం లేదు. మీకు ఇష్టం లేదు. మీ నాన్నగారి మాట ప్రకారం మీరు నా మెడలో తాళి కట్టారు. మా అమ్మ మాట కాదనకుండా నేను తల వంచి తాళి కట్టించుకున్నాను. కానీ ఇప్పుడు అలా కాదు. జీవితం మీద ఆశ కలిగింది. మన ఇద్దరం కలిసి జీవితాంతం బ్రతకాలని మీరు కోరుకుంటున్నారు. నేను కోరుకుంటున్నాను. ఇప్పుడు ఇద్దరికీ ఇష్టం ఉంది. కాబట్టి మీరు ఇప్పుడు నా మెడలో తాళి కట్టండి. తల వంచి సంతోషంగా తాళి కట్టించుకుంటాను అని చెప్పి అంటుంది. అది వినగానే బాలు అయితే చాలా సంతోషిస్తాడు. అలా బాలు మీనా వాళ్ళిద్దరూ కూడా మళ్ళీ పెళ్లి చేసుకోవాలనుకుంటారు. ఇక గుడిలో అయితే వాళ్ళ తమ్ముడు, వాళ్ళ అమ్మ, చెల్లి వాళ్ళందరినీ కూడా పిలిచి పంతులు గారిని పెట్టి వాళ్ళైతే పెళ్లి పీటల మీద కూర్చుంటారు. ఇక బాసికాలు అయితే కడుతూ ఉంటారు. ఇక మీనా వాళ్ళ తమ్ముడు, చెల్లి బాసికాలు కడుతూ వాళ్ళైతే ఇక పెళ్లి స్టార్ట్ చేయండి అని చెప్పి అంటారు. ఇక పూజారి గారు అయితే మంత్రాలు చదువుతూ అమ్మ జీలకర్ర బెల్లం మార్చుకోండి అని చెప్పి ఇస్తూ ఉంటాడు. అది చూసి అక్కడ ఉన్న సుమతి అయితే చాలా సంతోషిస్తుంది. ఇక వాళ్ళిద్దరూ కూడా జీలకర్ర బెల్లం పెట్టుకుంటారు. ఇక వాళ్ళ పెళ్లి సరదాగా మళ్ళీ జరిపించుకుంటూ ఉంటారు. ఇక బాలు మీనా వాళ్ళిద్దరూ కూడా అలా కూర్చొని ఉండగా ఇంతలో పూజారి గారు అయితే నాయనా తాళిబొట్టు తీసుకొని కట్టు అని చెప్పి అంటారు. ఇక బాలు అయితే మంగళసూత్రం తీసుకొని మీనా మెడలో కడుతూ ఉంటాడు. అది చూసి మీనా చాలా సంతోషిస్తుంది. ఇక వాళ్ళకి అక్షింతలు వేసి ఆశీర్వదిస్తూ ఉంటారు. ఇక వాళ్ళిద్దరి పెళ్లి అయితే అలా జరుగుతుంది. ఇక అక్కడ ఉన్న అగ్నిగుండం చుట్టూ 7 అడుగులు నడుస్తారు. తర్వాత అయితే అరుంధతి నక్షత్రం చూపించడానికి పూజారి గారైతే తీసుకొని వెళ్తారు. ఇక బాలు మీనా వాళ్ళిద్దరూ కూడా అడుగులో అడుగు వేసి ఆ గుడి మొత్తం తిరుగుతూ ఉంటారు. ఇక తిరిగాక అరుంధతి నక్షత్రం చూపించడానికి అయితే తీసుకొని వెళ్తూ ఉంటారు. ఇక అరుంధతి నక్షత్రం చూపిస్తూ ఉండగా అది చూసి బాలు మీనా వాళ్ళిద్దరూ చాలా సంతోషిస్తారు. ఇక మీనా అయితే చాలా సంతోషిస్తూ బాలు వైపు చూస్తూ ఉండిపోతుంది. ఇక బాలు కూడా మీనా వైపు చూస్తూ ఉండిపోతాడు. అలా వాళ్ళ పెళ్లిని మళ్ళీ జరిపించుకొని వాళ్ళైతే చాలా సంతోషిస్తారు. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.